이제 알레르기, 우리가 사실 이제 알레르기 얘기를 하면 뭔가 이제 알레르기 항원, 원인이 되는 물질이 자극을 하는 경우들이거든요. 가장 흔한 거는 사실은 진먼지, 진드기입니다. 요 계절, 가을 계절에 문제가 되는 이유는 이제 뭐 몇 가지가 있어요. 뭐냐면 우리가 6월 달부터 시작한 에어컨이 오래됐잖아. 3개월이나 됐잖아요. 그러다 보면 위쪽 에어컨 필터나 이런 데 곰팡이들이 좀 끼게 됩니다. 이제 그런 것들이 아직은 좀 더워서, 아직은 좀 습해서 에어컨을 사용하고 계시면 그런 곰팡이들이 우리 코 점막을 자극을 하는 경우들도 있고요. 또 다른 이유는 이제 날씨가 좀 쌀쌀해지면서 잠잘 때는 침구류가 두꺼워졌잖아요. 바뀌었을 겁니다. 여름 이불에서 가을이나 겨울 이불로. 우리 옷까지도 얇았던 애들, 뭐 반팔이었던 것들이 긴팔이나 아니면 좀 그 부피감이 있는 옷들로 좀 바뀌었을 거거든요. 그러면 당연히 진먼지, 진드기가 늘어났을 겁니다. 그래서 이제 요 가을 계절에는 그런 알러지 환자들이 좀 늘어나고요. 물론 야외 활동도 건조해지면서 뭐 날리는 것들이 많을 거예요. 먼지도 많고 뭐 어떨 때는 황사도 날라오고 이럴 건데, 이런 외부 환경의 변화도 우리가 알레르기를 그 환절기라고 하는 봄이나 가을에 쉽게 겪게 되는 이유일 것 같습니다. 알레르기 비염이랑 일반적인 감기랑 어떤 차이가 있는지 우리가 이제 코에 나타나는 증상으로 보면 코 감기하고 코 알레르기성 비염하고 이 두 가지를 이제 구분이 좀 잘 안 되죠. 사실은 우리가 감기 그러면 항생제가 필요하냐 필요하지 않냐 이걸로 사실은 구분하는 경우들이 많은데, 항생제가 필요하다는 거는 이제 농이 나오는 겁니다. 박테리아라고 하는 세균이 감염이 됐을 때 코 안쪽에서 보면 진한 농이 부비동 쪽에서 계속 흘러내려오거나 아니면 석션을 해내면 이제 따라 나오거든요. 하지만 알레르기 비염일 때는 그렇게 진한 농보다는 맑은 콧물이 많이 나와요. 그리고 환자들은 코막힘 같은 걸 호소를 하겠죠. 그래서 이렇게 구분하는 포인트가 있긴 하지만 사실은 이제 안쪽을 들여다보지 않는 이상은 구분은 어렵거든요. 이비인후과 의사들은 사용할 수 있는 기구들이 여러 가지가 있잖아요. 그래서 혹시 감기 초기나 이럴 때 우리가 비염이라고 이제 잘못 처방하거나 치료를 시작할 수 있는데, 부비동이라고 하는 부위에 이렇게 석션을 딱 대보면 농이 막 끌려 나옵니다. 그러면 이제 조금 더 초기에 항생제 치료가 들어갈 수 있고 이제 증상이 악화되는 것을 예방할 수 있을 것 같아요. 그래서 코 쪽에 문제가 생기면은 당연히 이비인후과를 좀 방문을 해주시는 게 더 치료에 효과적으로 임할 수 있을 것 같습니다. 알레르기 비염 완화를 하려면 어떤 것을 해야 되고 또 어떤 행동을 하면 좋은지 짧게. 알레르기 비염이라고 하는 것은 과민 반응이거든요. 코 점막이 붓고 물이 나오고 이렇게 하면서 이제 나타나는 증상들인데, 첫 번째는 회피하는 겁니다. 우리가 알레르기 검사를 하면 진먼지, 진드기, 송진, 가루, 곰팡이, 뭐 강아지 털, 그리고 여러 가지 음식들 이런 것들에 대해서 검사를 하게 되거든요. 내가 알레르기 항원을 알고 있다 그러면은 그것과는 회피, 그러니까 차단을 하는 겁니다. 뭐 부득이하게 노출이 되는 것들이 있어요. 진먼지, 진드기 이걸 다 없앨 수는 없거든요. 우리가 그 좋다고 하는 침구류를 사용을 하더라도 부득이하게 노출이 되는 건데, 그런 것들을 조금 더 건강하게 유지하고 예방할 수 있는 방법은 비염 있는 사람들은 코 세척을 미리 하시는 겁니다. 식염수 세척을 아침 저녁으로 세수할 때 같이 동시에 해주시면 훨씬 건강한 점막을 유지를 할 거고, 증상이 악화되더라도 심하게 악화되지 않을 수 있게 되겠죠.